만성 폐쇄성 폐질환 COPD, 만성기관지염, 폐기종 천식. 만성 폐쇄성 폐질환 COPD의 호흡곤란은 만성적인 비가역적 기류제한이라고 규정되어 있습니다. 즉, 한번 발생한 비가역적 기류제한의 호흡곤란은 다시금 좋아질 수 없다고 알려져 있습니다. 그러나 만성 폐쇄성 폐질환 COPD의 호흡곤란은 좋아지실 수 있습니다. 양이하게 뛰어난 검사와 처치에도 불구하고 만성 폐쇄성 폐질환 COPD의 호흡곤란으로 고통스러우시다면 동양한의원의 COPD 시소탕에 도움을 청하십시오.